อันนี้ขี้ปลานิลเนาะจ้า พวกไส้พวกมันมัน เฮาก็สิเอามาออก เพื่อสิเฮ็ดคือหมก เฮาบ่มีใบตอง เฮาก็ใส่กระทะ น้ำมันมันก็สิไหลออก เฮาก็สิตักออกทีละหน่อยเนาะจ้า ให้มันแข็น แข็นพอประมาณ เฮาก็สิใส่หอม ใส่เครื่องปรุงลงไป อันนี้คือได้แล้วจ้ะนี่ สุกแล้ว เฮาก็สิใส่หอม เครื่องปรุงเด้ ใส่ ใส่เกลือกับรสดีก็พอ ใส่เกลือกับรสดีก็พอแล้วค่ะ อันนี้ก็สิเป็นหอม ใบมะกรูด หอมต้นนะจ๊ะ หอมเปรย์ เพื่อตัดคาวมันจะได้หอม กลิ่นหอม ก็คือเอาะขี้ปลานิล เอาะขี้ เอาะไส้ปลานิลเนาะ จ้า เอาะไส้ปลานิล โอ้ย เฮาบ่มีใบตอง เฮาก็เฮ็ดแบบนี้ เปิดไฟแก๊สแล้วก็เวลามันสิหลายเนาะ เฮาก็ต้องตักออก ตักน้ำมันออก ส่วนมัน ส่วนมันออก มันเหลือแต่พวกไส้ พวกไอ้นั่นมัน พวกตับพวกนั้น โอเค สุกแล้วบ่เนี่ย อ้าย แต่แซ่บ เสร็จแล้วเรียบร้อย